로맨틱 춘천이잖아요. 로맨틱 춘천이라는 그런 타이틀에 맞게 애절한데 사랑이 담겨서 뭔가 진심이 담긴 그런 발라드를 꼭 한번 불러보고 싶었어요. 사랑하는 가족들과 이제 와이프를 생각하면서 만들어봤어요. 평소에 이제 사랑한다는 말, 이제 고맙다는 말을 가까이 지내는 가족일수록 참 하기 힘들잖아요. 아마 모든 남자들이 그렇지 않을까. 마음은 있는데 표현이 안 되고 좀 쑥스러워서 하지 못하는 그런 표현들을 나만의 노래로 전달을 하고 싶어서 사연을 접수하게 됐습니다. 결혼 11년 차거든요. 늘 곁에 있어줘서 고맙고 앞으로도 행복하게 잘 살자, 사랑한다라는 그런 말을 전하고 싶었습니다. 좋은 선물이자 특별한 추억이 될 것 같아서 너무 감사합니다. 제 노래가 5월 16일 정오에 정식으로 발매가 되거든요. 구독자분들과 지금 이 사연을 보고 계신 모든 분들이 꼭 한번 들어주셨으면 좋겠고, 자 친구들아, 또 저를 알고 있는 많은 지인분들, 자, 잊지 말고 제 노래 많이 많이 퍼뜨려주고 아무튼 제 곡 많이 들어주세요. 감사합니다.